ތިބޭފުޅުން ތަޞައްވަރު ކުރަމާ ހިނގާ. އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކު ވެސް، އެމީހަކީ ކިތަންމެ ޢިލްމީ، ކިތަންމެ ވިސްނުންތޫނު، ކިތަންމެ އެކަކު އަނެކަކު ދެކެ ލޯބިވާ ދެމަފިރިން ކަމަށް ވިޔަސް، ކުދިކުދި ކަންކަން އާއިލާގެ ތެރޭގަ ނެތިއެއް ނުދާނެ. ބައެއް ހާލަތްތައް ދަނޑިވަޅުތައް އަންނާނެ، ހިތްހަމަނުޖެހޭ ކަންކަން ދިމާވާނެ. އެކަމަކު މި ކަންކަމުގެ ތަފާތަކީ، މިކަންކަން މެނޭޖްކޮށްގެން، މިކަންކަން ބޮޑުވިޔަ ނުދީ، މިކަންކަން ނިންމާލަން އެނގޭ ބަޔަކަށް ވާންޖެހޭ. އެއްދުވަހެއްގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢާއިޝަތުގެފާނަށް ދަންނަވަނީ، ތިމަން ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވައޭ ކަމަނާ ތިމަންނާ ދެކެ ހިތްހަމަނުޖެހިފަ ހުންނެވި. ކިހިނެއްތޯ އެނގޭނީ؟ އެކަމަނާ ދަންނަވަނީ ކިހިނެއް އެނގޭނީ ކަލޭގެފާނަށް؟ ތިމަންނަ ކަލޭގެފާނު ދެކެ ހިތްހަމަނުޖެހިފަ ހުންނަކަން. ޙަދީޘް ކުރައްވަނީ އެނގޭ ކަމަނާ ހުވާ ކުރާއިރު، ޢަރަބިންނަކީ ހުވާ ވަރަށް ގިނަ ހުވާ ކުރާ ބައެއް. ކަމަނާ ހުވާ ކުރާ އިރުގަ، ތިމަންނަ ދެކެ ހިތްހަމަ ނުޖެހިފަ ހުރެއްޖިއްޔާ ކަމަނާ ވިދާޅުވާނީ، ورب إبراهيم، އިބްރާހީމްގެފާނު ގަންދީ ހުވާ ކުރަން. އެކަމަކު ކަމަނާ ތިމަންނަ ދެކެ ހިތްހަމަޖެހިފަ ހުންނަންޏާ ހުވާ ކުރާނީ ورب محمد، މުޙައްމަދުގެފާނުގެ ރައްބު ގަންދީ ހުވާ ކުރަން. ހަމަ އެއްކަމެއް ދޮއްތޯ މި ވަނީ. ހަމަ ﷲ ގަންދީ ހުވާ ކުރަނީ. އެކަމަކު އެ ހިތްހަމަޖެހުމާ ހިތްހަމަ ނުޖެހުމުގެ ވަގުތުކޮޅަށް ތަފާތެއް އަންނަނީ. އެކަމަނާ ދަންނަވަނީ ﷲގެ ނަބިއްޔާއޭ ތިމަންނާ ހިތްހަމަ ނުޖެހިގެން ހުންނަ ވަގުތެއްގަވެސް ހަމައެކަނި ކަލޭގެފާނުގެ ނަންފުޅު ބޭނުން ކޮށްލުމުގެ ތަފާތެއް ނޫނިޔާ މިކަން ނޫނިޔާ ނުކުރަމޭ. އެހެމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ނުކުތާއަކީ ކުދިކުދި ކަންކަން ދިމާވެދާނެޔޭ. އެކަމަކު އެކަން ހައްލު ކުރަން އެބަޖެހޭ. އަޅުގަނޑަށް އެނގޭ ހުރިހާ އާއިލާތަކެއްގެވެސް އެކި ލެވަލަށް އެކި މިންވަރަށް ކުދިކުދި ކަންކަން ހުންނާނެ. އެކަމަކު އެކަންކަން އެބަޖެހޭ ހައްލު ކުރަން. އެހެން ހާދިސާއެއް ހަމަ މިގޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅު. އެއްފަހަރެއްގަ މި އެއްކޮޅުން ތިބޭފުޅުން ހިތްޕުޅަށް އަރާ ކީއްވެބާއޭ މައްސަލަ ޖެހެނީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަނެއްކޮޅުން ޢާއިޝަތުގެފާނު. ކީއްވެ މައްސަލަ ޖެހެނީ؟ ބައްލަވާ، އެއީ ދެމަފިރިންނޭ. ދެމަފިރިން ވެއްޖެއްޔާ، ކޮންމެސް ވަރެއްގެ ކޫސަނި ބައެއްކަހަލަ ކަންކަން ނަމަވެސް ދިމާ ނުވެއެއް ނުދާނެ. އެއީ ދެމަފިރިން. ރަސޫލުކަމަކީ އެހެން ކަމެއް، ޢާއިޝަތުގެފާނުގެ މަޤާމަކީ އެހެން ކަމެއް. އެކަމަކު، އާއިލީ ދިރިއުޅުމުގަ ދެމަފިރިންގެ ދޭތެރޭގަ ކުދިކުދި ކަންކަން ދިމާވާނެ. އެހެން ފުރަތަމަ ކަމަކީ، އެކަންކަން ހުންނާނެ ކަން ވިސްނުމުގަ ބަހައްޓައިގެން، އެކަންކަން ބޮޑުވިޔަ ނުދީ ހައްލުކުރަން މަސައްކަތްކުރުން. އެއްދުވަހެއްގަ އަބޫބަކުރުފާނަށް މި ވެދެވަޑައިގަންނެވެނީ ގެކޮޅަށް. ވެދެވަޑައިގެން އިރުގަ ކުޑަކޮށް ކޮންމެސް ކަމެއްގަ ޢާއިޝަތުގެފާނު ހިތްޕުޅާ ނުވެގެން ކޮންމެސް އެއްޗެއް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ދިމާއަށް ތަންކޮޅެއް މި ހިތްހަމަ ނުޖެހިފަ ހުންނައިރު ނުދައްކާނެ ތަން އަޑު މަޑުކޮށްނޭ. ކޮންމެސް ވަރަކަށް ބާރުވެސް ވާނެ، ކުޑަކޮށް ބާރުވެފަ ހުރި އަޑު. އަބޫބަކުރުފާނަށް އެކަން ފަސޭހަފުޅު ވާނެތޯ؟ އެކަލޭގެފާނުގެ ދަރިކަނބަލުން އިތުރު އެކަލޭގެފާނުގެ މައްޗަށް މިހިރަ އަޑު ތަންކޮޅެއް މަތިވަނީ. ކޯފާވެގެން ގޮސް އަތްޕުޅުގަ ހިއްޕަވާފަ ދަންމަވާ ގެންނަވާ އެކަން ހުއްޓުވަން މެދުތެރެއަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަންނަވަނީ. ވަންނަވާފަ އަބޫބަކުރުފާނު ދުރުކުރައްވަނީ. ފަހަރެއްގަ ބައްޕަޔަކު މި އަޅުގަނޑުމެންނަށް ދޮއްތޯ އެއީ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ. އެކަމަކު އަބޫބަކުރުފާނަށް އެ ދަރިފުޅެއް ނޫންތޯ؟ އެހެންވީމަ ހަމަ މި އަތުގަ ހިފާ ދަމާ ވެސް ލަފާނެ ނުވަތަ އެކަމަށް ކޯފާވެގެން ކޮންމެ ފަދަ ކަމެއް ވެސް ހިނގާފާނެ. އެ ދެމެދަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަންނަވާ އަބޫބަކުރުފާނު ދުރުކުރައްވަނީ. އިނގޭތޯ؟ ދުރުކުރައްވަނީ. ދެން އަބޫބަކުރުފާނު ދެން އެކަން އެ ނިމުނީ އެ ވަގުތަށް ވަޑައިގަތް. ދެން އަނެއްކާ އިރުކޮޅެއް ފަހުން ގެޔަށް ވެދެވަޑައިގެން އިރުގަ ދެބޭފުޅުން މިހާރު ސަމާސާ ކުރައްވާ ހިނިވަރުނަ ކުރައްވަނީ. އަބޫބަކުރުފާނު ވިދާޅުވަނީ ތިބޭފުޅުންގެ ހަނގުރާމައިގަސް ތިމަންނަ ބައިވެރިވީމޭ، ތިބޭފުޅުން ސަލާމަތަށް ރައްކާތެރިކަމާއެކު ތިބޭއިރުވެސް ތިމަންނަ ބައިވެރި ކުރާށޭ. އެހެންވީމަ އެ އަޅުގަނޑުގެ ޕޮއިންޓަކީ ކުދިކުދި ކަންކަން ކޮންމެސް ވަރަކަށް މިކަންކަން ދިމާވާނެ. އެކަމަކު އެކަންކަން ހައްލު ކުރެވޭނީ ދެމީހުން ވެސް މަސައްކަތް ކޮށްގެން، ޚާއްޞަ ގޮތެއްގަ އަންހެން މީހާ، އަނބިމީހާ މިކަމަށް ވަރަށް ބޮޑަށް ފަރުވާތެރިވެގެން. މީގެ އޮތް އެންމެ މުހިއްމު އެއްޗަކީ ކައިވެނީގެ ދެމި އޮންނާނީ އެކަކު އަނެކެއްގެ މެދުގަ އޮންނަ ލޯތްބެއްގެ މައްޗަށް. ލޯތްބެއް ނެތިއްޔާ ހިތްހަމަޖެހުމެއް ނެތް. ލޯތްބެއް ނެތިއްޔާ އުފާވެރިކަމެއް ނެތް. ލޯތްބެއް ނެތިއްޔާ އެ ކައިވެންޏެއްގަ އެއްވެސް ކަހަލަ، ކީކޭ ދަންނަވާނީ، ހިތްހަމަޖެހުމެއް، އުފަލެއް، އަރާމެއް، އެމީހާ ތަސައްލީ އެއްވެސް ކަމެއް ނެތް. އެހެންވީމަ ދެފަރާތު އެކަކު އަނެކަކު ދެކެ ލޯބިވާ ދެމީހުންނަށް ވެވިގެން ނޫނިއްޔާ އުފާވެރި ދިރިއުޅުމެއް ނެތް. ލޯތްބޭ ބުނީމަ މި ލަފްޒަކީ ކޮންމެސް ވަރަކަށް